వాళ్ళకి నేను ఏమన్నానంటే ద వాకింగ్ జాంబీ నువ్వు 2 ఎపిసోడ్స్ తీసుకో, నేను ఈ ఇండియన్ ఒక బైక్ గేమ్ సండే స్పెషల్ నేను వస్తానని మీకు తెలుసు కదా ఫ్రెండ్స్. ఇప్పటి నుంచి చెప్తున్న సండే స్పెషల్ నా అధీనంలోనే ఉంటుంది. అండ్ ఇదైతే మనోడి ఇల్లు అనమాట. సో ఇది మన డాన్ గాని ఇల్లు. సో ఇదైతే డాన్, వీడి పేరు అయితే డాన్ అనమాట. సో వీడు ఏం చేద్దాం అనుకుంటుందంటే అన్ని ఛాలెంజ్లలో విన్ అయ్యి ఈ సిటీకే పెద్ద డాన్ అయ్యి రిచ్ లైఫ్ గడుపుదామని. ఇప్పుడైతే ఈ డాన్ వాళ్ళ ఇల్లు కాదు, రెంట్ కడుతున్నాడు నెలకి. సో రెంట్ డబ్బులు అయితే నెలకి ఒక 500,000 అవుతున్నాయి. 50,000 అవుతుంది రెంట్కి నెలకి. సో ఆ నెలకి రెంట్ తీసుకోకుండానే ఇప్పుడైతే మనోడైతే ఇల్లుని వదిలేస్తున్నాడు అనమాట. సో ఇల్లు మ్యాక్సిమం ఎంత ఉంటుందంటే ఒక 10 మిలియన్ అనమాట. 1,00,00,000 రూపాయలు 2 కోట్లు ఉంటాయి, 20 మిలియన్ ఉంటుంది. సో 20 మిలియన్ని సంపాదించడానికి మనోడైతే వెళ్తున్నాడు. సో అట్లయితే ఛాలెంజ్ చేస్తా అంటే మనోడి ఫ్రెండ్, అరే మామ నేను నీకు కొనిస్తాను లేదా ఒక మంచి బైక్, ఈ బైక్తో ఛాలెంజ్ ఓడిపోతావురా అన్నాడు. అందుకనే నేనైతే ఈ బైక్ను అయితే ఇప్పుడైతే అమ్మేస్తున్నాను మా మామకి. ఎందుకంటే దీనికి పెద్ద సపోర్ట్ వస్తుంది అండ్ ఇదైతే వేరే వాళ్ళు అయితే వాడుకుంటారు అండ్ ఇదైతే స్మూత్గా అయితే నడుస్తలేదు. సో అందుకనే మరి ఫస్ట్ ఇది సెకండ్ ఫ్లోర్కి అయితే వెళ్దాం మనం తొందరగా, ఎందుకంటే సెకండ్ ఫ్లోర్లో నీ బైక్ పెట్టమన్నాడు. ఓకే ఇప్పుడైతే సెకండ్ ఫ్లోర్లో అయితే మనం అయితే బైక్ పెట్టాం అండ్ అదైతే 4th ఫ్లోర్లో పెడతా అన్నాడు. రే యుద్ధ నీవు మొత్తం మాట్లాడమే నారా? అమ్మా ఇంకెంత దూరం రే, 10 ఫ్లోర్లు ఎక్కువ వచ్చాను రా. అరే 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 ఏంటది? నాకు తెలియదు. ఏం కలిసది మన మామ కూడా పంపించాడా? అదే అనుకుంటా. ఏం బైక్ పంపించాడు మనోడు? ఓ మై గాడ్, ఇస్ దిస్ కోబ్రా బైక్? అరే కోబ్రా బైక్ పంపించాడు మనోడు. సూపర్ రా మామ, నువ్వు గ్రేట్ రా నువ్వు. ఓకే దీని స్పీడ్ అయితే చాలా పెద్దగా ఉంటుంది అనమాట. అయ్యో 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 అమ్మా జస్ట్ మిస్. దేవుడా ఈ జన్మ కాపాడు. అయ్యో అమ్మా జస్ట్ మిస్. కానీ మనమైతే తొందరగా అయితే మనమైతే ఇక్కడ నుంచి అయితే ఫాస్ట్గా అయితే వెళ్ళిపోదాం. మన బండి చాలా స్మూత్గా నడుస్తుంది ఫ్రెండ్స్. అండ్ ఈ బండితో చాలా గుర్తొచ్చు అంటే ఈ వీడిని గుర్తొచ్చు అంటే ఎవరినైనా రేస్లో ఓడించవచ్చు అని. ఓకే సో తొందరగా అయితే మనమైతే వెళ్ళిపోదాం. అండ్ అక్కడ చాలా ఛాలెంజెస్ ఉన్నాయి, అవి నెక్స్ట్ ఎపిసోడ్లలో చేద్దాం. అండ్ దీని నెంబర్ ప్లేట్ 4444 అనమాట. మనం చాలా డౌన్ అయిపోతున్నాం, తొందరగా డౌన్ అయిపోతాం. యో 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 అండ్ మన దగ్గర అయితే ఇప్పుడైతే 500,000 అయితే ఉన్నాయి. సో ఒకవేళ మనం అయితే డౌన్ అయ్యి మనం ఇది ఉంటుంది అన్నీ చూసేసుకున్నాక పెద్ద డౌన్ అయితే అయిపోతాం అనమాట అప్పటికే. సో తొందరగా అయితే మనం అయితే వెళ్దాం. అండ్ ఇట్లా తొందరగా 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 అండ్ తొందరగా. సో నాకు ఇట్లా ఏమైనా ఛాలెంజెస్ ఉంటాయో ఇప్పుడే వెతుక్కుందాము. అండ్ దానికన్నా ముందు నాకైతే సమోసాలు కావాలమ్మా. అలా మనోడు సమోసాలు తినడానికి రైల్వే స్టేషన్ పైనకి వెళ్ళాడు. నాకు సమోసా కావాలి, సమోసా సమోసా. సమోసా అంకుల్ ఎక్కడున్నాడు? ఇక్కడనే ఉంటాడు ఆ సమోసా అంకుల్ కూడా. ఓకే ఆ సమోసా అంకుల్ ఇక్కడనే ఉన్నావా? ఓకే ఇది 10 రూపాయలకి ఎన్ని వస్తాయి అంకుల్? 4. ఎప్పుడు చెప్పు? అవునా ఇప్పుడు 10 ఓకే 20 రూపాయలు కట్టి మామా అట్లా. సో మనోడు సమోసా తినుకుంటూ వెళ్తుంటే ఒక ట్రైన్ డ్రైవర్ అయితే మన కోడికి ఛాలెంజ్ డాన్ ఎప్పుడు ఇర్లేరా? చెవులు దబ్బినాయా? అది కాదు, నువ్వు ఏ ఛాలెంజ్ గెలవలేవు అని ఇప్పుడే నిరూపిస్తా. ఒక నిమిషం బండి తీసుకుంటా. సో ఏంటంటే ఇక్కడ నువ్వు ఏం చేయాలంటే నువ్వు నాతో రేస్ పెట్టు. నీ బండి వేస్ట్ నా ట్రైన్ ముందర. ఒకవేళ నువ్వు ఓడిపోతే నాకేం ఇస్తావు చెప్పు. నీకు 4 మిలియన్ డాలర్స్ ఇస్తాను. ఇంకా ఈ ఫోన్తో నీ ట్రైన్ని కంట్రోల్ చేయొచ్చు.
వస్తుంది సప్పుడు. ఇది ఎట్లుందిరా? చెండలం ఉంది. ఓకే, రెడీయా రేస్కి? నేను ఎప్పుడు రెడీనే. పాపం పెట్రోల్ అయిపోయినట్టుంది. నువ్వు ఇక సచ్చినట్టే. $4 million రెడీ పెట్టుకో. ఓకే గైస్, మనమైతే ఫస్ట్ అయితే సమోసాలు తిన్నాక ఇప్పుడైతే మనమైతే తొక్కుర యాక్సలరేటర్ అలా తొక్కాలిరా. నమస్తే బాబు, రెడీ పెట్టుకుంటావా? తొందరగా. నువ్వు గెలుస్తావు గెలవదు కూడా తెలియదు. ఎలా పెట్టుకుంటారా? వీడికి ఇలా కాదు, నా ప్రతిభని చూపించాల్సిందే. హర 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 హర. ఓడిపోవడానికి సిద్ధంగా ఉండు. ఇది ఎలా సాధ్యం? అరే ఇప్పుడు పెట్రోల్ అయిపోయింది. ఒకవేళ ఇల్లు వెనక డౌన్ నువ్వు వెనక ఓడిపోతే ఇంకా నువ్వు వాడికి $2 million ఇవ్వాలి. మళ్ళీ నీ బైక్ నమ్మేయాలరా వాడికి. మామా ఫోన్ ఎత్తురా. మామా తొందరగా రారా. రే వచ్చేసాన్రా. ఎక్కడున్నావురా? ఇక్కడ చూడురా. ట్రైన్లో. మా పెట్రోల్. మనోడైతే పెట్రోల్ అయితే ఇచ్చేసాడు. ఇప్పుడు ధూమ్ ధామ్ దురుగుడే. ధూమ్ ధామ్ దోస్తాన్. మన ఫ్రెండ్స్ అంటే ఫ్రెండ్సే. అరే వాడు ల్యాబ్ కి దగ్గరగా వచ్చేసాడు. ఓ మై గాడ్, ఇప్పుడు వాడు ల్యాబ్ ని దాటబోతున్నాడు. ఎలా? ఒకవేళ వాడు కనుక ల్యాబ్ ని దాటితే వాడే విన్ అన్నట్టు. నేను విన్ కాలేనన్నట్టు. దొరికింది. మనము విన్. అరే ఆగు. వాట్ ఇస్ దిస్? మనకి $4 million అయితే వచ్చాయన్నమాట. ఏ ట్రేడ్ రారా నువ్వు అని మన కంట్రోల్స్ ఇచ్చాడు అసలు వాడు. ఒక్క నిమిషం ఫ్రెండ్స్. అరే ఆగురా, అది ఎట్టెళ్తుందిరా. అరే యూత్ తొందరగా. ఇప్పుడైతే మనకైతే అన్నీ అయితే దొరికేసాయి. ఇంకా మేడం అయితే పిలుస్తున్నారు. మనకి మేడం చూస్తే ఇలా. సో గైస్, మేడం ఏమంటారంటే $4 million ఇస్తే మనకి 8 బైక్స్ అయితే ఇస్తా అన్నది. సో నేనైతే ఏమన్నానంటే ఇది $2 million ఇస్తా, 4 బైక్స్ అయితే ఇవ్వమని ఓకే డీల్ అన్నది. కానీ ఇప్పుడు ఎందుకు గుద్దుతుందంటే సడన్ గా నా చేతి ఆ మేడం ముఖం పైన వెళ్ళి గుద్దుకుంది. సో అందుకని లైక్ చేయండి, సబ్స్క్రైబ్. మీకు ఈ ఎపిసోడ్ నచ్చినట్టయితే, ఇది ఒకటి ఫస్ట్ ఎపిసోడ్ కాబట్టి ఇలా బాగాలేదు అంటే బాగుంది, కానీ ఎవరికైతే నచ్చలేదో ఓకే